นี่คือเป็นภาพแก่งบ้านห้วยแคนโนนหอม ไผ่ล้อม ตอนเช้ามื้อนี้ผู้ข้าพามาชมแก่งน้ำตกสวยงาม อยู่บริเวณแก่งบ้านโนนหอม หรือว่าแก่งบ้านห้วยแคนแหละ บรรยากาศก็น้ำยังแห้งอยู่พี่น้อง น้ำยังแห้งอยู่เลย น้ำตกแก่งบ้านห้วยแคนโนนหอม ค่ะ พามาชมมื้อนี้พาเสี่ยวมาเที่ยวเด้ มาเที่ยวบริเวณแก่งบ้านห้วยแคนโนนหอมไผ่ล้อม หม่องนี้เป็น มีหม่องเดียวได้ อันน้ำตกสวยงาม น้ำก็โตนแห้งจะได้ น้ำก็ได้นี่ บ่ได้โพดไปได้ หม่องนี้เขาเจ้ามาตึกแหได้ปลาได้ เขาเจ้าหว่านหาออกก็ได้แท้ บริเวณแก่งบ้านห้วยแคนโนนหอม มาตอนเช้าอยู่พี่น้อง แต่มารถยางรั่วอยู่บ้านหนองบัวพี่น้อง เลยมาสาย มาสายมื้อนี้ จะเป็นภาพบริเวณแก่งบ้านห้วยแคนโนนหอม วันนี้ก็แดดมาแล้วพี่น้อง หางคมมากั้งโคตรไป ครั้งแรกเนาะที่มาเนาะ สัญลักษณ์เพิ่นก็มีต้นมะเดื่อได้พี่น้องเอ้ย ต้นมะเดื่อ มะเดื่อ มื้อนี้พาเสี่ยวเหลื่อมมาเที่ยวแก่งตาลปัตร แล้วก็มีหม่องอันโอรสาได้ อันโอรสาก็มีอันเดียวได้ มีอันเดียว มีโอรสา นี่แหเขาเจ้ามาตึกแห ตึกปลาแหเพิ่นนอน มีคนผู้หนึ่งเทิงไปได้ เทิง มีผู้ชายคนหนึ่งเทิงนอนเปลอยู่ ใครอยากมาเที่ยวมาชมก็มาได้พี่น้อง มาเบิ่ง มาเที่ยว บรรยากาศมาเดือน 4 เดือน 5 นี่คัก แต่มีข้อยกเว้นคือทางผู้ใดพุ้น หม่องนั้นน้ำไหลน้ำวนมันเขาบ่ให้ลงได้หม่องนั้น เพราะมีประวัติคนตุยมาหลายคนเด้หม่องนั้น มื้อนี้อากาศก็ยังเดือนแจ้งอยู่เด้ มื้อนี้พี่น้อง มันเดือนแจ้งอยู่นะ มาแก่งบ้านห้วยแคน เมื่อวานนี้ไปผู้ใดพาไปเสี่ยวไปเบิ่งใบเสมานาตาล มื้อนี้ชวนเสี่ยวมาเที่ยวแก่งตาลปัตร บ้านห้วยแคน โนนหอมเลย น้ำก็ไหลแห้งพอสมควร น้ำก็ไหล ภาคพุ้นก็คือเป็นบ้านห้วยแคนเนี่ย ภาคพุ้นคือบ้านห้วยแคนเนี่ย เขาเจ้าสิตึกแหตอนบ่ายแต่เก่า ตอนบ่ายปลาจะขึ้นตอนบ่าย แหก็ย้าย แหก็มีแต่ภาคพุ้น แหเจ้าห้อยนะคือแหอันเขาเจ้าเตรียมพร้อมสิหว่านได้นี่ มีทั้งแห มีทั้งจะมองในภาคพุ้น ภาคพุ้นก็สิเห็นคนมานอนเปลอยู่ได้ เขาเจ้าสิตึกแหตอนบ่ายพี่น้องเอ้ย ฝั่งนั้นคือบ้านห้วยแคนได้ ฝั่งทางนี้ก็คือเป็นบ้านโนนหอม น้ำก็ไหลแห้งพอสมควร น้ำก็ได้ นี่แหละคือแก่งตาลปัตร แก่งบ้านห้วยแคน แก่งบ้านโนนหอม อยู่ทางใต้ของพญาเต่างอยได้ หรือว่าน้ำพุงวัดเต่างอยก็อันเดียวกันนะหม่องนี้ มื้อนี้ผู้ข้าพามาชมทิวทัศน์สวยงามอยู่บ้านห้วยแคนโนนหอม บรรยากาศคัก